މިހާރު މީތި ނުބޮއެ ނުވެސް ކުރެވޭ. ދެވި ހިފީ ކަންނޭނގެ. އޭ އެކަނިތަ ދެވި ހިފީ؟ ކިހިނެއްވީ؟ މިއަށް އެކަންޏެއް ނޫނެއް ނޫން ހެއްޔޭ ދެވި ހިފީ؟ އަހަރުމެންގެ ފްރެންޑްޝިޕަށް ވެސް. އަނެއްކާ ގޯސް އެއްޗެކޭތަ ބުނެވުނީ؟ ނޫ. އަސްލު އާކިފް ނޫން. އޭ އަނެއްކާވެސް ނުބައި މާނައެކޭ ތިނެގީ. ކީކޭ އަހަރެން ބުނީ؟ އަހަރެން ބުނީ އަހަރެން ނޫން މީހަކު ނެތީހޭ ރަޝާ ގޮވައިގެން އަންނަން. ސާބަސް، އަހަރެން ނުބައިކޮށެއް ނޫނޭ ބުނީ. ސޮރީ. އަހަންނަށް އާކިފް މާ ގްރާންޓެޑްކޮށް ދޯ މި ނެގެނީ. މާ ގަދަޔަށް މިހެން މީތި ބޯން ގެނެވެނީ ދޯ. އަސްލު ވާގޮތަކީ އާކިފް ދޯ އިންޓްރޮޑިއުސް ވެސް ކޮށްދެވުނީ. ދެން އިޔާން. އޭނަ އުޅެނީ އަބަދު މާ ބިޒީކޮށް. އޮފީސްގެ މި ޕްރޮޖެކްޓް ކަންތައް ފެށިފަހުން އަދި ވަކިން މާ ބިޒީ އޭނަ. އެހެންވެ ނުކެރޭ ގިނަ ފަހަރަށް ގުޅަން ވެސް. ދެން އެނގޭނު ބައްޕަ ގިނަ ފަހަރަށް ލޮލަށް ވެސް އަލަކުން ބޮޑަށް ފެންނަނީ. ބަލަ އަހަރެން ވެސް ބިޒީ. އެކަމް ހަމަ ރަޝާ ބުނާއިރަށް މި އައީއެއްނު. އެވާހަކަ އިޔާން ކައިރިވެސް ބުނެބަލަ. އަހަރެން ގުޅާތީ އުނދަގޫވަނީތަ؟ ނޫނޭ. އުނދަގޫވަނީކީއެއް ނޫނޭ. އިޔާންއަކީ ރަޝާ އިންނަން އުޅޭ ކުއްޖާއެއްނު. އަހަރުމެން ދެމީހުން މާގިނައިން ދިމާވަންޏާ ރަޝާ ބޭނިދާނެއްނު. އަހަރެން ބޭނުމެއްނޫން އަހަރެންނާ ހެދި ރަޝާ ދިމާލަށް މީހަކު އެއްޗެކޭ ބުނާކަށް. ކިހިނެއްވީ؟ ރަޝާ ވެސް އެހެން ހީވި ދޯ؟ ރަޝާ އެނގޭތަ؟ އަހަރެން ވެސް މީ ވަރަށް އެކަނި އެކަނި އުޅުނު މީހެއް. ކުޑައިރުންސުރެ ރަށުގަ ވަރަށް ހާލުގަ އުޅުނީ. ބައްޕައެއް ނެތި. މަންމަ އެކަނި މާ އެކަނި އަހަރެން ބަލާ ބޮޑު ކުރީ. ވަރަށް ބުލީ ވެސް ކުރި. މާ ބައިވަރު ރައްޓެހިން ވެސް ނުތިބޭނެ. އެހެން އުޅެފަ މިކޮޅަށް މިއައީ. ދެން ހަމައެކަނި ލިބުނު ރައްޓެއްސަކީ ތީ. އެހެންވެ އަހަރެން ބޭނުމެއް ނޫން ރަޝާ ގެއްލޭކަށް. އެހެންނޫންތަ ވާނީ؟ މާލެ އައިގޮތަށް ބިޒްނަސް ބިޒްނަސް ކުޅެން ފެށީމަ. އެހެންވީމަ ދެން ނުވާނެ ދޯ ރައްޓެއްސެއްވެސް. އެހެން ނޫނަސް ރައްޓެއްސެއް ނުލިބޭ. ބަލަ ކިހާ ލޯޔަލް އަހަރެން. ރައްޓެއްސަކު ބުނާއިރަށް އޮފީހުގެ މަސައްކަތްތައް ހުއްޓާލާފަ މިއައީ. އޭ ހުވާތަ؟ އެކަމަކު ބުނީމެއްނު ބިޒީއެއް ނޫނޭ، ފްރީއޭ. ރަނގަޅަށް މެސެޖް ކިންތަ؟ ކީކޭ އަހަރެން ޖަހާފައިން؟ ފްރީ ފޯ ޔޫއޭ. ބަލަ އަހަރެން މީހުންގެ ފީލިންގްސްއަށް އިޙްތިރާމް ކުރަމޭ. ފްރީތޯ އަހާނީ ރަޝާ ބޭރަށް ނިކުމެލަންކަން. އެހެންވެގެން މިތަނަށް އައިސް މިހިރީ.